ఒక్క నిమిషం గాయ్, చిన్న గేమ్ పెట్టినా ఇగో అంత ఆటలు జస్ట్ గేమ్స్ పెట్టి వీళ్ళకి ఆట ఆడిపిస్తున్నాను. అందులో ఎలిమినేషన్స్ పెట్టాను. ఎలిమినేషన్ కాదు, ఫస్ట్ ఏమో వేరే వాళ్ళు ఎలిమినేట్ అయితే నవ్వింది, ఇప్పుడు అది ఎలిమినేట్ అనగానే ఏడుస్తుంది. ఇది ఎలిమినేట్ అయినప్పుడు ఏడవలేదు, ఇది ఎలిమినేట్ అయినప్పుడు ఏడవలేదు, ఇగో ఇది ఎలిమినేట్ అయింది ఏడవలేదు, దీన్ని ఎలిమినేట్ అనగానే ఏడుస్తుంది. నీకేమో నేను లక్షలు ఇస్తారా చెప్పు, ఇస్తారా నీకు ఇప్పుడు లక్షలు ఇస్తానా? 5 రూపాయలు అంతే. 5 రూపాయల కోసం ఏడుస్తుంది పిల్ల. 5 రూపాయల కోసమే అన్ని పనులు చేపించాం.